আমি তুকাইয়া পাইলাম না। ও বাবা, কিতা অইছে? কিতা চিল্লাও? বাবা রে, আমার কনাইরে রাইত থাকি তুকাইয়া পাইরাম না রে পুত। কুনুখানো দেখছো নি? এ মতই ভাই, আমার ভাই গুতারে দেখলে নি না? না, আমি তো দেখছি না তারে। বাবা রে, আমার ফুয়া গুতা কই গেল, কই অইলো? রাইত থাকি তুকাইয়া পাইরাম না আমার ফুয়া গুতারে। ই কিতা কও বা কাকু? অবাক কাণ্ড তো। আচ্ছা, কও চাই, তারে মারছিলা উরছিলা নি? হে যেন বাড়ি তনি বারাইয়া গেল তোমার। না বা মতই ভাই, আমার বাবায় নানি আমারে আর আমার ভাইরে নানি মারইন না। অইলে কুনতা দোষ করলে নানি কুদাইলাইন, মারইন না। চিন্তার ব্যাপার তো, হে গেল কই? ও কাকু, এক কাম করো, ফোন লাগাও, আর কুনু আত্মীয় স্বজনর বাড়ি গেল অইলো নি, পাত্তা লাগাও রে বাজান, পাত্তা লাগাও। সব জাগাত ফোন দিছি রে বাবা, কুনুখানো গেছে না। তার নানা বাড়িও খুঁজিলে যাও, ওখানো গেছে না। কুনবায় গেল আমার ফুয়া গুতা? কিতা কইতাম রে বা, কাকু বেটা কই গেল? এক কাম করো, বালা করি খোঁজ খবর লও, পাত্তা লাগাও, দেখো কই গেল। পাইলে আমারে জানাইও, আমিও তুকাইরাম রে বাজান, তুকাইরাম। আচ্ছা রে বাবু, যে তুই দেখো রে বা। আর দেখমুনে, দেখমুনে। দেখো রে বা, কুনবায় গেছে গি রে বা, আর বার লাগানো ও বাবা রে, কুনবায় গেছে না, তুকাইলে পাইবা। আচ্ছা। চিন্তা করিও না, যাও। বার্তা কি কইছি, বাড়ি লই আইমুনে রে ভাই, যা। তুকা তুই, মন দিয়া। আল্লাহ, দিন দুনিয়ার গতি বালা নাই রে, কুনবায় গেছে? কনাই। ও কনাই। কনাই রে। কনাই রে। একদিন মাটির ভিতরে হবে গো রে মন আমার, কেন বান্ধো দালান গো রে মন আমার, কেন বান্ধো দালান গো। কিতা? যাইতায় গিয়া না কিতা? কই যাইতাম বেউঙ্গা মাইলি নেউরি কলজা কাউরি, হ্যাঁ? অনো গান গাইরায়, একদিন মাটির ভিতরে হবে ঘর। গানর কথা তো হাছা, আমার তো আসল ঘর অইলো গি মাটিরও বিছানা, বুঝছো? কুন সময় আজরাইল আলাইহিস সালাম আইবা, আমি নিজে জানি না। অয় তা ঠিক, কিন্তু তুমি কবরো গেলে কিতা যে অইবো, একমাত্র আল্লায় জানো। অয় নি, আর যেতায় অন্যর হক মারিয়া খাইন, রক্তর লগে বেইমানি করইন, হারামে হালালে খাইন, ইতা কবরো গেলে কিতা অইবো, হ্যাঁ? সবারও বিচার অইবো, বুঝছো নি? যে যেতা করছইন দুনিয়াত। ওই, ওই, সাজিয়ে গুজিয়ে দে মোরে সজনী তোরা, সাজিয়ে গুজিয়ে দে মোরে। বড়ই পাতার গরম জলে শুয়াইয়া মশারির তলে, বড়ই পাতার গরম জলে শুয়াইয়া মশারির তলে। বুঝিলাইছি, তুমার নানি সময় কাছাই আইছে, তুমি মনে অয় যাইতায় গি। না গো, সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা বেগম, এখন গেলে অইতো নায়, বুঝছো? এখনো তো গাছর ডাল একটা ভাঙছে, এখনো আনামত গাছ রইছে, লগে ডালও রইছে। হউ ডাল আর গাছরে ভাঙ্গিয়া এর বাদে গেলে আমি কবরো যাই। ওই, সত্য কুনুদিন চাপা থাকে না, একটা কথা মনো রাখিও। ঘটনা সত্যি সাক্ষী তুমি। মনাই মিয়া অইলো গি খেতা বালির সম্বল, বুঝছো? এক কাপ চা পারলে খাওয়া, অত লম্বা লম্বা মাত মাতিস নাইলে, বুঝছস নি? আজকে বারে বালা একটা দিন আছে, ফিরসা লাগা খালি বেলাই, চিনস না তুই। কার লগে তুতা করি, হ্যাঁ? মনে মনে এক মন না হইলে পিরিতি জমে না। জংলার পাখি উইড়া যাইতে একবারও ভাবলো না। আস্তা দুনিয়ায় তুকাইরাম, বলার চাক নাই। কইলাম রমিজর ফুকিত বড়ি পাইলাম না। ইয়া আল্লাহ, বলার আখেরি কই আই। ওই! এই উপরে, কার ঠেং দেখলাম। ইন্না লিল্লাহি, তো লাশ। ইটা তো আমরার মন্তাজ চাচার ফুয়া কনাই। সর্বনাশ অই গেছে। ও মন্তাজ চাচা, ও মন্তাজ চাচা। ও আল্লাহ রে বা। ও আল্লাহ, কিতা দেখলাম। ও আল্লাহ রে বা। এই, এই, এই। অত জোরে জোরে চিল্লাই রে। কিতা অইছে ও আল্লাহ আল্লাহ কর? ও ভাইসাব, রবি কিতা দেখলাম, আমার মাথায় উঠায় ঘুরার রে বো। কেনে বে, কিতা দেখছস? ভূত দেখছস না কিতা? না রে বা। ক, কিতা দেখছস? অখান ক আমারে। ভাই, লাশ দেখছি, লাশ। ও টিল্লার উপরে লাশ ফালাইল দেখিয়া আইছি ভাইসাব। হ্যাঁ? এ আন্দু, টিল্লার উপরে লাশ দেখছস? কার লাশ দেখছস বে তুই? ভাই, আমি টিল্লা বায় আইট্টা আইরাম। এর মাঝে দেখি ভাই, লাশ একটা ফালাইল। ওই কান্দাত যাই দেনো। ইয়াল্লা ভাইসাব, কান্দাত গিয়া দেখি মন্তাজ চাচার ছোট ফুয়া কনাইর লাশ ফালাইল। আমি দেখিয়া ভাইসাব অবাক অই গেছি। খালি অবাক অইছি না ভাইসাব, দেখিয়া ডরাই গেছি। ইন্না লিল্লাহ। ইয়া আল্লাহ, ই কিতা করছে, হ্যাঁ? এর লাগি তো মন্তাজ চাচা কইরা বে, তাইনর ফুয়ারে পাইরা না, কইরা দেখিস রে, আমার ফুয়াগুতারে পাইলে আমারে খবরটা জানাইস। আল্লাহ, মালিক। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা হুনাইলে বে আন্দু? ইস, বেটার সাব্বালগুতারে কে মাইরা ফালাইলো বে, হ্যাঁ? আমি জানি না রে ভাইসাব। আচ্ছা রে, কুন টিল্লাত লাশটা দেখিয়া আইছস? ওই তো বা, উত্তর বাড়ি টিল্লাত লাশ ফালাইল থুইয়া আইছি। এক কাম কর রে ভাই, তুই দৌড়িয়া যা, মন্তাজ চাচারে খবরটা গিয়া দে। যা, ইয়াল্লা। আমি থানাত কইরাম ফোন দিয়া। দেখো, চিন্তা করো, কত বড় একটা ঘটনা অইছে আমরার গাঁওত। আল্লাহ। হ্যালো, ও স্যার, আমরার গাঁওত তো বড় একটা ঘটনা ঘটি গেছে স্যার। জি, আমরার মন্তাজ চাচা যে নে, তাইনর ছোট ফুয়া কিগে খুন করি ফালাই গিয়া গেছে গি টিল্লার উপরে। জি স্যার, জি। জি অয় স্যার, জি অয়। আমি আইয়ার স্যার, আইয়ার স্যার। আল্লাহ, আমার মাথায় ঘুরার রে পুতরে, আমার মাথায় ঘুরার রে পুতরে, আমার বাচ্চা কিতা করো নাই, ও মনাই, মনাই রে। কিতা বা, কিতা অইছে? আমার ফুয়া কিতারে পাইরাম না রে বা, তুকাইয়া। ও মনাই। কিতারে আফজল? বালা টিকে তুকাইছলায় নি তুমরা? ওই ভাইসাব, তারে তুকাইছি, সারা গাঁও তুকাইয়া তারে পাইরাম না। ইতা কিতা কছ বে? সারা গাঁও চক্কর দিয়া আইছো তুই আর চাচা, তারে পাইছো না। তাইলে ইগু গেল কই? ওই রে সোনা, না কেউ মারিয়া ফালাই দিছে। হ্যাঁ, ইতা কিতা কছ বেটি? আমার বাচ্চারে কে মারিয়া ফালাই দিবো? আফজল? ওই বেবাটর বাচ্চার মাত হুনো। এমনেও আমরা চাচার ঘরর বাইরে আমরা পাইরাম না তুকাইয়া, আর তুই মাতিরে উল্টা পাল্টা। ইয়াল্লা, ইয়াল্লা, আমার নানি মাথায় কাম করে না, বুঝছো নি? কইতাম একটা, আর কইছি ওই যে বে, মুখ বন্ধ করো, খালি খাইতে পারো। কামড়র লগে বুঝা কিতা করে আমারে সুদ্ধা কামড়াইলা। ভাবি গো ভাবি, তুমারে বিয়ার দিন দেখিয়াউ কইলাম তুমি আধা কিতা অইবায়। আছার ভুল আছার, কুনানো কিতা মাতা লাগে অখানো চিন্তাই না। যে মাত মাতরায় আমার বাবা হার্টর রুগী, কুন সময় হার্ট অ্যাটাক করিলিবা। ইগুর মাত মাতিস না, তোর ভাবি গুলে আস্তে একটা বটর গাই, বুঝছো? তাই চাচা। হ্যাঁ? ও চাচা। এটা কে? ও চাচা। কিতা রে পুত? ও কিতা দেখলাম রে বাবা? কিতা রে? কিতা রে? আল্লাহ। আমার ফুয়া পাইছত নি? ওরে বাবা চাচা। ওই, তারে পাইছি। হ্যাঁ? কুন জাগাত পাইছত আমার ফুয়ারে? আমার ফুয়ারে কুন জাগাত পাইছত? লইয়া আইলে না কেনে রে আন্দু? ওই, ওই, আন্দু লইয়া আইলে না কেনে আমার ভাইরে? কুনানো দেখছত? চাচা, তারে যুদি লইয়া আওয়া যাইতো, আমি অবশ্যই লইয়া আইলাম নে। তারে নানি কে টিল্লার উপরে মাইরা ফালাইছে রে বাবা। ও কিতা হুনাইলে বেটা বে? আমার ফুয়ারে কে মারিয়া ফালাইছো, আফজল। আফজল, আমার ফুয়ারে মারতো রে। হ্যাঁ? এরে, ইতা কিতা হুনি গো? এ আন্দু, তুই ইতা কিতা কইলি? আমার ভাইরে কে মারিয়া ফালাইছে? ও চাচা, ও চাচা, ইতা কিতা হুনলাম? ও আল্লাহ রে, ও আল্লাহ। আজি আমার ভাইগুতারে কে মারিয়া ফালাইলো ই জঙ্গলো। সাজি রে বো, আমার কলজা ছিড়িয়া নিছে গেছে, আজি আমার ভাইরে কে মারিয়া ফালাইলো রে। ও মনাই, মনাই, আমার মনাইরে কে মারিয়া ফালাইলো রে। ও ভাই, আমার ভাইরে কে মারিয়া ফালাইলো রে। ও ভাই, আমার ভাই উঠে না কেনে? আমার ভাই উঠে না। আমার ভাই উঠে না কেনে? আহ, হায় রে আল্লাহ, এই মাসুম বাচ্চাটারে কে মারলো? ওই রে বাবা, মতি ভাই, ওই। আমি বা যাইরাম রে বা, আস্তা দেখি কোনায় অনো মরা রে বা। ই কামটা কে করলো রে বা, ফিরিস্তা বাচ্চার লগে রে বা, মতি ভাই। ভাইরে ভাই, আমার ভাইরে দেখিয়া মারছে, আমি তারে পাইলে দুনিয়াত রাখতাম না। দুনিয়াত থাকি তুলি ফালাই দিমু। চাচা, তুমি আর কান্দছো না, চাচা, ধৈর্য ধরো, তুমি বেমারি মানুষ। ও আল্লাহ রে। আরে গো, তুমি কান্দিও না, তুমার নু প্রেশার বাড়ায়। ওই রে। কালকে আমরা ঘরো আইয়া গেছি। ওই চাচা রে বো, কালকে সকালে আইছে, আইয়া চা খাইছে বন রুটি দি। কে জানতো রে বো চাচা, আমার ভাইরে খুয়াইলিবো, আমি বাদে তারে কুদাইয়া দিছি। ওই যে চাচা তুকাইরা বাড়িত যা, বাড়িত যা, মরাত যা, আমি কুদাইয়া দিছি, কে জানতো আমার ভাই যাইবো। আল্লাহ রে বাবা রে, রে, রে বাবা। আমার বাচ্চা দুনিয়াত নাই, আমি দুনিয়াত বাঁচিয়া কিতা করতাম রে আল্লাহ, রে, রে, রে বাবা, আমার বাচ্চা রে আল্লাহ। এ ভাই রে, ও নাই, ও নাই, বাদ দে, ও বাদ, বাবার লগে। চাচা মিয়া, মনরে একটু শক্ত করউক্কা। আপনারা কেউরে সন্দেহ কররা নি? আর আপনার লগে কেউর মাইর আছে নি? আপনারার লগে কেউর যদি শত্রুতা থাকে, কিবা কিচ্ছু করিয়া থাকে, আপনারা আমরারে কউক্কা, আইন তার ব্যবস্থা করবো। না, না স্যার, আমরার কেউর লগে মাইর দইর নাই। আমি, আমার চাচা, আমরা জীবনে কুনু মানষর লগে মাইর করছি না। আমরা কারে সন্দেহ করতাম? আমরা কেউরে সন্দেহ করলাম না। আমরার ভাইরে কে মারিয়া ফালাইলো বা? ই জঙ্গলর মাঝে না জিন ভূতে মারিয়া ফালাইলো, এ তো প্রায় সময় যাইতে আইতো। আপনারা অখন কান্দাকাটি করবা না, আমরারে লাশটা নেওয়ার দেউক্কা, সব কিছু ভালো অই যাইবো। আমি আর বাচ্চা দিতাম না, আর বাচ্চা দিতাম না, আর বাচ্চা দিতাম না। আল্লাহ রে। বাবু, ও বাবা, আমি লাশ দিতাম না, আমি লাশ দিতাম না, বাচ্চা দিতাম না। কিতা বা কাকু? হ্যাঁ? ই কবরস্থান তো নেওয়া কিতা? গেছলাম রে বাবা, আমার বাচ্চা কিতার কবর জিয়ারত করা। জানো নি মতই ভাই, আমার ভাইগু মরার বাদ থাকি আমার বাবা একটা রাইতও শান্তি মতো ঘুমাইতা পারইন না। কাকু রে বা, ফুয়া হারাইবার বেদনা বাপে আর মায় জানে। 3 মাস আগে উসমানী মেডিকেল, আমার এগু ফুয়া অইছিল রে বা, মারা গেছে। তো বুঝছি ভিতরে কতখান যন্ত্রণা। বাবা রে, একটা রাইত আমার ঘুম লাগে না রে। আমি একটা রাইত শান্তিতে ঘুমাইতাম পারি না। সব সময় আমার মনো আমার বাচ্চায় খালি কইতো, "আব্বা বাজারো গেছো নি? বাজারো গেলে আমার লাগি লুভ আইনো, আমি সকালে খাইয়া পড়াত যাইতাম। ও বাবা, আমার টেকা আছে নি? আইজ ক্রিম খাইতাম। ও বাবা, নাই নি? না থাকলে কাম নাই।" ইগি অতটা বুঝতো না, আমার বাচ্চা কিতায় যতখান বুঝতো রে। আইজ আমার কইলজার টুকরা গুরুস্থানো ঘুমার রে। আইজ আমার কইলজার টুকরা গুরুস্থানো। কান্দিও না বাবা, কান্দিও না। যেগি আমার ফুয়ারে মারছে রে, আল্লায় তার বিচার করইন জানু, আমি আল্লাহর গেছে থইলাম রে বা। কান্দিও না বাবা, কান্দিও না। কাকু, কাইন্দো না রে বা। একটা কথা মনো রাখিও কাকু, খুন কুনুদিন চাপা থাকে না, যে খুন করছইন তারে ধরা খাইবা, আইজ নায় কাইল, নাইলে পরশু ধরা খাইবা। আচ্ছা বা কাকু, তুমার কেউরে সন্দেহ অয় নি? ইলা দায় দুশমন তুমার আছে নি? না বা মতই ভাই, ইলা কুনু দুশমন আছে কিনা বাবার তো আন্দাজ জানা নাই। আর কেউর লগে কুনুদিন মাইর করতেও দেখছি না। না রে বাবা, আমার কুনু দায় দুশমন নাই রে। একটু মনো করি দেখো না কেনে, পুরানা মাইর করছিলা নি কেউর লগে? না রে পুত, আমার বুঝ অইছে মান থাকি আমি কেউর লগে মাইর দরবার করছি না বেটা। ও কাকু, তে তারে মাইরা ফালাইলো কেবা? না শয়তান ভূতে জিনে উনে মাইরা ফালাই দিল রে? না বা মতই ভাই, আমার ভাই তো বন জঙ্গলে কুনুদিনও যায় না। আমার কাছে কিতা মনো অর জানো নি? হ্যাঁ? মনো অয় কুনু মানষে মারিয়া ফালাইছে। যেউ মারুক, এর ফল একদিন পাইবো, এর ফল একদিন পাইবো। খুন চাপা থাকে না রে বাবা, যাইরাম। ওই রে, ও ঠিক আছে, আমার বাচ্চা কিতার লাগি দোয়া করি। দোয়া করমু, যাও, দোয়া করমু। হ্যাঁ, খুনের জবাব বনে দে। ধরা খাইবা যে খুন করইন না কেনে। চিন্তা করিও না কাকু, আল্লাহ আল্লাহ। কাপড় উপর বাইর করি কই যাইতায়? আমি আমার বাপর বাড়ি যাইরাম গি। তুমার বাপর বাড়ি যাইতায় গি মানে? কিতা কইতা চাইরায় তুমি? কিতা কইতাম মানে? বুঝো না নি কুন্তা? আমি আর তুমার সংসার করতাম নায়। আমি আমার বাপর বাড়ি থাকমু। বুঝলাম না। সাবনি আসমিন আবিদা আক্তার সুমনা বেগম, আমারে দেখা যায় তুমি কইলায় না আমি যে তুমার জামাই। তুমি আমারে না কইয়া দেখা যায় কাপড় উপর গুছাইয়া তুমার বাপর বাড়ি যাইরায় গি। কারণ কিতা? এর মাঝে উঠিয়া করিয়া সংসার করতা নায়। কিতা অইছে? কিতা অইছে আমি তুমারে কিচ্ছু কইতে পারতাম নায়। আমারে তুমার ডর করে। রাইত আমি ঘুমাইছি, আমার ঘুম লাগে না। এই, আমি জিন না ভূত তুই আমারে ডরাইতি? বুঝলাম না কাহিনী, কুন কারণে ডরাস? আমি কুনু কারণ বারণ জানি না, আমি যাই না। এই, তবে কই যাইতে? কই যাইতে? চিনস, চিনস না? আমার বউ অইয়া তুই আমারে কস না, তুই বারইয়া যাস, তোর তো সাহস দেখিয়া আনি আমি একবারে অবাক অই গেছি, একবারে অবাক। এই, রাখো তুই। উঠ। ও চাচা রে বাবা, তুমি আমারে বাঁচাও। এই, বাঁচতে, বাঁচতে, বাঁচ। না, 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 কিতা অইছে? চাচা, কিতা অইছে, আজকে আমি সব ফাঁস করমু। এই, কিতা ফাঁস করতে? অখান ফাঁস করতাম, তুমি যে চাচার ফুয়ারে খুন করছো। কিতা রে মনাই? বেটি ইতা কিতা কয়? মারো করা আবার ঘুরি রে। আমি আমার চাচার ফুয়ারে কেনে খুন করতাম, হ্যাঁ? ভাইসাব, তুমি যদি আমার ভাইরে খুন না করতে, বেবি কইল নি? এই, ওগুর কথা বিশ্বাস করে, ওগুর কথা বিশ্বাস করে। এ, বারই যা, বারই যা। মনাই, বালায় বালায় স্বীকার করিলা, তুই আমার ফুয়ারে মারছস নি না? না, তুই যদি মারিয়া না থাকস, তাইলে বেটি এমনে কয় না। ও চাচা, তুমার ফুয়ারে নানি তাইন খুন করছইন। তাড়াতাড়ি পুলিশ কল করো। আফজল, এই হারামি ভাই, চল, চল। আয়, আয়। হারামি ভাই, পুলিশ কল কর। হ্যাঁ? হারামি ভাই, তুই আমার বাবা, চল। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। তুই তোমার শাস্তি আসবে না, বলে রাস্তা না ঠিক করতে, হ্যাঁ? কিতা রে? এই, কিতা দৌড়স, কই যাস? তুমি কই যাইতায়? আমি ওই জন্য আমার ঘর তো হুনলাম, কে চিল্লা চিল্লি করে। ওরে বস না, আমি বাতান বুঝলাম। হুনি খালি আউ চিল্লা, আমি কই মারি ওটা কোনো মরিছি না নাই, তো বাড়িছে দুইটা। সেম তোর লাখান রে ভাই আমি। চিল্লা চিল্লি লাগের, কে কারে জানে মারিলা। ওই বা, আমিও তো চিল্লা চিল্লি হুনতে পারিছি, আচ্ছা। চিল্লানি কেমনি দিব না, একটু কান ধরে হুনছে। ওই রে ভাই আন্দুরে, এ ভাই তো মনাইর বাড়ি। মারামারি কাটাকাটি অইলে একমাত্র মনাইর বাড়ি অইবো। চল মনাইর বাড়ি যাই। ও, মনাইর বাড়ি? না রে বউ, আন্দিমে যাওরা নাই। আর একবার অলা হাউক চিল্লানি হুইনা গেছলাম। গিয়া দেখি ইয়া মাবুদ জুন্ডা মাইর চলের। বেটায় বেইজ্জত করা করলো রে বাবা হিসাব। কাপড় ফিন্দে আর না ফিন্দে একবার সমান করি ফালাইছে। আর তাইনর বউরে মারতে মারতে একবার কাজি মরা শেষ। এই, তার বউরে কিতার লাগি মারলো? আর তোরে কেনে বেইজ্জতি করলো কছাই? বেটার বউরে বেটায় মারের। বেটায় বাইরে বুলে তাইনরে কিতা কইলছে। এমন মাইর মারছে রে বাবা হিসাব। আমি কইলাম, "ও মনাই ভাই, কিতা অইছে? কও জানি ঘটনাটা খুলিয়া।" কয় নে, "আমার বউরে আমি মাররাম। আমার বউর কিতা হেঙ্গা লাগছে নি? তুই আমার বউর হেঙ্গা খাওয়াত আইছস নি?" বাপ রে বাপ, এক 13 হাত লম্বা বেটা চিল্লাও দিল। আমি আমার আইচ্ছির বইন থাকিন। এখন কইরাম, আমি আর যাওরা না, আপনে যাউক্কা। যাইতে না তুই? না, না, আমি যাইতাম না রে, যাও। তে আমি যাইমু রে ভাই। যাও কি? মাইর লাগাইয়া দে শয়তানে, আর ভাঙ্গায় মুমিনে, বুঝছো? আমি যাইমু গিয়া, দেখমু সমাধান কইরা দিতাম পারি কিনা। আমিও মুমিন অইয়া গেছলাম মাইর ভাঙ্গানিত। ইয়া মাবুদ, বেটায় এক বেইজ্জত করা দিল। না, যাও, তুমি যাও। কিতা করতাম, যাইতাম নি? বিবেকও বাধা দে। না, যাই গিয়া, আন্দিমের মনে মানের না। নিবর আমার বাচ্চা রে, তুই কত বড় কামিনী করছস রে, নিবর। এই নিবর আমার বাচ্চা, আমার বাচ্চা। চাচা, চাচা, তুমার আতো আইন তুলিয়া নিও না তুমি। ও স্যার, আমি কিলা সহ্য করতাম, আমি কল্পনা করছি না, এই নিবর আমার বাচ্চা। কাফিরর বাচ্চা, আমার বাচ্চা কুতা মারবো রে বাবা, আল্লাহ। ও কাফিরর বাচ্চা, আমি তোর কিতা ক্ষতি করছিলাম রে, তুই আমার বাচ্চা কুতা মারলে রে, কাফিরর বাচ্চা। চাচা, তুমি শান্ত। এই, বাচ্চারে কিলা মারছত? আমি মারছি তারে, আমার ঘরো নিছলাম। ও নাই। জি? স্কুলো যাও নি? জি, আমি স্কুলো যাই। তুমার তানর লাগি নানি আমার যে দুখ লাগে, মা নাই করি। মার কথা মনো অয় নি? জি, মনো পড়ে। আব্বা কইছইন, আমি যখন ছোটবেলা আছলাম নানি, আমার আম্মা মারা গেছইন। ও, আচ্ছা, বউ। ইয়াল্লা, ইতা কিতা করো তুমি? তার গলার মাঝে ফাঁস লাগাইছো কেনে? ইয়াল্লা, এগুলো জানো? চুপ! কুনু সাউন্ড ফালাইও না। ও আল্লাহ গো, ও আল্লাহ গো, আমার কিতা করে? ইয়াল্লা, ইতা কিতা করো তুমি? আমি বুঝলাম না কিচ্ছু। এই, কুনু সাউন্ড না, মুখ বন্ধ। ও মনাই, মনাই, ও মনাই, তুমি যে আমার বাচ্চা কোথায় মারিছো? কইছি না? সাউন্ড দিতে না। সাউন্ড দিলে না। সে তা দেখো। সব, সব। কেউ যদি কইবে, তো চুপ। কোনো সাউন্ড না। চুপ। ধর, ঠেঙ্গো ধর। ঠেঙ্গো ধর। ধর। এই, কইছি না মারতে না। আমি তারে আমার ঘরো মারিয়া টিল্লার মাঝে নিয়া লাশ ফালাই দিছি, যাতে আমি ফাঁসি না। এখন তো তুমি ফাঁসি গেছো, খুন কুনু সময় চাপা থাকে না। এই হারামির বাচ্চা, এই হারামির বাচ্চা, তুই আমার বাচ্চা কিতারে কিলা মারলে, কেনে মারলে? আমার তিমির বাচ্চা কিতায় কুন দুষ করছে, কুন দুষ করছে রে হারামির বাচ্চা? দুষ সে করছে না, দুষ করছো তুমি। তুমার লাগি আমি তারে মারছি। হ্যাঁ? আমি দুষ করছি? আমি কিতা দুষ করছি? ও, আমার বাবা কি দুষ করতো? যে বাবার দুষর কারণে আমার ভাই কিতারে তুমি মারলায়। কিতা দুষ করছইন আমার বাবায়? কিতা দুষ করছইন তোর বাপে হুনতে নি? তে হুন, আইজ থাকি 10 বছর আগে আমার বাবা তেনাই মিয়া বিদেশ থাকতা। বিদেশ থাকিয়া রুজি করি করি মাথার ঘাম পাওর পাতাত ফালাইয়া রইদো জ্বলিয়া টেকা পয়সা দিতা। আর তোর বাপে সব টেকা পয়সা ব্যাংকো রাখতা, রাখিয়া তার নামে জাগা সহ সম্পত্তি সবতা করি লইছে। যখন আমার বাপে বিদেশর মাটিত বিল্ডিং থাকি পড়িয়া পাও ভাঙ্গিয়া দেশো আইল, আওয়ার বাদে দেখা যায় আমরার এ ঘর ছাড়া আর কুনু কিচ্ছু নাই। তোর বাপে ডাইরেক্ট অস্বীকার করছইন। আমার বাপে বিদেশ থাকি কুনু টেকা পয়সা, কুনু টেকা পয়সা তোর বাপরে দিছইন না। তোর বাপ একটা নিবরা, একটা হারামি, একটা বেইমান। আমার বাপর লগে বেইমানি করছে, আপন মার পেটর ভাইর লগে বেইমানি করছে। এর বাদেও শেষ না, তোর বাপে হয়তো ভুলি গেছে, কিন্তু আমি ভুলছি না। আমার বাপ মেডিকেল তিলে তিলে মরতো, চিকিৎসার অভাবে। আমি তোর বাপর গেছে আইছি, আইয়া কইলাম, "চাচা রে, ও চাচা, যেহেতু তুমার আর বাবার এখান জমিন আছে, অখান চাই অর্ধেক আমি বেচিলাই, আমার বাপর অংশ বেচি আমার বাপর চিকিৎসাটা করাই।" তোর বাপে আমারে লাত মারি দূর দূর ছে ছে করিয়া বাড়ির থাকি বার করি দিছে। তখন তোর মা দুনিয়াত আছে, তোর মায় বার বার তোর বাপরে বুঝাইছে, কিন্তু তোর বাপে বুঝছে না। পরে নিঃস্ব অইয়া মেডিকেল গেছি, টেকা পয়সা মিলাইতাম পারি না। গিয়া দেখি আমার বাবার দুনিয়াত নাই। বিনা চিকিৎসায় আমার বাবা মরছে, কিন্তু লাখ লাখ টেকা রুজি করিয়া তোর বাপর গেছে বিশ্বাস করি দিছে। আর তোর বাপে সব টেকা ভোগ করছে, কিন্তু আমার বাপরে একটা টেকা দিছে না। অউ এদিন আমার বাপর লাশ ছইয়া আমি প্রতিজ্ঞা করছি যে তোর বাপরে, তুমরা দুই ভাইরে আমি দুনিয়া থাকি তুলমু, দুনিয়া থাকি তুলমু। অতার লাগি আমি তোর ভাইরে মারছি, মারিয়া লাশ গুম করছি। চাইছলাম তুই আর তোর বাপরেও মারতাম, মারিয়ারলে যদি আমার জেল অইতো, ফাঁসি অইতো, আমার কুনু দুঃখ আছিল না, আমার কুনু আফসোস আছিল না। বাবা, তুমি অউ কাম করতা আছলায় নি তুমার ভাইর লগে? অত বড় পাপ করছো, গুনা করছো, যে কারণে আমি আমার ভাইরে হারাইছি। আমার ভাই তো অল্প বয়সে মরি গেছে। তুমি কত বড় পাপ করছো, গুনা করছো, তুমি জানো না। আজকে আমার বুক থাকি আমার ছোট ভাই কোথাও নাই। আল্লাহ নিছইন গিয়া বাবা। ও কোন কাম তুমি করলা? আরে, সব দোষী আমি। আমি সবচাইতে বড় পাপী, দুনিয়ার নিকৃষ্ট বান্দা। আমি আমার ভাইর লগে ব্যভিচার করছি, যার লাগি আইজ আমার ফুয়া হারাইছি আমি, যার লাগি আইজ আমি আমার ফুয়া হারাইছি। আমারে তুমরা মানো স্যার, স্যার, আমিও বড় অপরাধী, আমারেও আপনারা থানায় নেউক্কা। আমার যে শাস্তি আছে, অউ শাস্তি দেউক্কা, স্যার। তোমার না থানায় চলে।